హాయ్ ఫ్రెండ్స్, మన వరికొప్పలు కోసేటప్పుడు అయితే కొన్ని పిట్టలు అటు నుంచి ఇటు నుంచి అటు కౌజు పిట్టలు, ఈ పూరెడు పిట్టలు అని ఉంటాయి. ఈ అటు నుంచి ఇటు నుంచి పరిగెడుతుంటాయి అనమాట. వీళ్ళు ఏం చేస్తారంటే ఒక సైడ్న మూలన ఎక్కడో వల వేసేసి ఈ మూల ఆ మూల మొత్తం కోసుకుంటా అక్కడ వరకు వచ్చేస్తారనమాట. ఇలా కోసుకుంటా అక్కడికి వెళ్ళిపోతారనమాట. ఈ సైడ్ అంబట కోసుకొని ఇక్కడికి వచ్చేటప్పటికి అవన్నీ పరిగెట్టేసి వల దగ్గరికి వచ్చేసి దీంట్లో దాక్కుంటాయి అనమాట. చుట్టుపక్కల కోసేస్తే ఇంకెక్కడ ఉంటుంది ప్లేస్, మరి వీటి దగ్గరికి వస్తాయి. మరి అది తెలివైన పిట్టలు అయితే ఎగిరిపోతాయి. తెలివి తక్కువ దద్దములు ఉంటాయి కొన్ని పిట్టలు, అవి వచ్చి ఏం చేస్తాయి ఈ వల కింద భాగంలో దూరేసి దాక్కుంటాయి అనమాట. మన వాళ్ళు వచ్చి ఏం చేస్తారంటే చక్కగా పట్టేస్తారా, చక్క ఎటు పారిపోకుండా చుట్టూ చూడండి. ఇదొక తెలివి తక్కువ దద్దమ్మ కూడా దొరికేసింది మా నాన్నమ్మకి. 2 దెబ్బలు వేసింది, కర్రతోనే చచ్చింది అనమాట. నేను ఒకటి పట్టుకుందామని ట్రై చేశాను, పారిపోయింది అనమాట కింద నుంచి. అందుకని వాళ్ళ కింద నుంచి పోకుండా కూడా రాళ్ళు వేస్తాం అన్నమాట. రాళ్ళు వేయడం వల్ల కొంచెం కింద నుంచి పోకుండా ఉంటాయి అనమాట. ఈ లోపల దూరేసి దాక్కుంటాయి అనమాట. అటు నుంచి కోసుకొస్తారు కదా మరి, ఆ చివరి నుంచి ఈ చివరి దాక్కుంటాయి వచ్చి. ఇలా కొన్ని ఏమో ఎగిరిపోతాయి, కొన్ని ఏమో ఇలా దొరికేసి కర్రీ అయిపోతుంటాయి అనమాట. వీటిని అయితే పూరెడు పిట్టలు అంటారు. ఈ చాలాల్లో ఎక్కువగా దొరుకుతుంటాయి. మన గిరిజన ప్రాంతాల్లో కూడా చాలా ఎక్కువ మొత్తంలో ఉంటాయి. మరి ఇలాంటి ట్రాప్ కూడా మీరు ట్రై చేయండి, పిట్టలు అయితే ఫుల్ ఉంటాయి. మరి బాయ్ బాయ్ ఫ్రెండ్స్.